بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހުރިހާ ކުދިންނަށްވެސް އެދުރުގެ ޕްރޮގްރާމަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އާއްމުކޮށް ކިޔާ ކުށްތައް ބަޔާންކޮށްދީ، ރަނގަޅަށް ޤުރުއާން ކިޔެވުމަށް އެހީތެރިވެދިނުމަށްޓަކާ މި ފައުންޑޭޝަނާ އުރީދޫ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ކިޔެވުމުގަ އާއްމުކޮށް ކިޔޭ ކުށްތައް، ގޯސްކޮށް ކިޔޭ ގޮތާ، އަދި އެ ކުށްތައް ރަނގަޅުކޮށް، ރަނގަޅުކޮށްދީ ރަނގަޅަށް ކިޔާނެ ގޮތްތައް ބުނެދޭނެ. އެގޮތުން ރަމަޟާން މަހު ފެށޭ މި ޕްރޮގްރާމް ކުރިއަށްގެންދާނީ، މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފާވަނީ ސޫރަތުލް ފާތިޙާ އަދި ސޫރަތުލް ޟުޙާގެ ތިރީ ސޫރަތްތައް. މިގޮތުން މި ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ ސޫރަތުލް ފާތިޙާއިން. ސޫރަތުލް ފާތިޙާ. މި ސޫރަތަކީ މައްކީ ސޫރަތެއް. މި ސޫރަ އެކުލެވިގެން ވަނީ ހަތް އާޔަތުގެ މައްޗަށް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. ދެން މި ސޫރަތުގެ ސަމާލުކަން ދޭންވާ ކަލިމަތައް ކިޔާދޭނަން. އެގޮތުން ފުރަތަމަ އާޔަތުގެ އަލްޙަމްދު، އަލްޙަމްދު މި ކަލިމަ ކިޔުމުގަ މިވާ ޙާ. ބައެއް ފަހަރު އެބަ ކިޔޭ ހާގެ އަޑު. މިސާލަކަށް، އަލްހަމްދު، އަލްހަމްދު. އޭރުން އެ އަކުރު ބަދަލުވެގެން އެދިޔައީ، ޙާ ބަދަލުވެގެން އެދިޔައީ ބަނޑުފެޅި ހާޔަކަށް. އެހެންވީމަ އެތަނުގަ ވިސްނަންވީ ޖީމް ޙާ އަދާކުރުމަށް. އަލްޙާ، އަލްޙަމްދު. ދެވަނަ ކަލިމަޔަކީ އަލްޢާލަމީން. ޢާލަމީން މި ކަލިމައިގަ މިވާ ޢައިން. މި ޢައިނުގެ އަޑު ބައެއް ފަހަރަށް އެބަ އިވޭ އަލިފް ނޫނީ ހަމްޒާގެ އަޑު. ރައްބިލް އާލަމީން، ރައްބިލް އާ، ވަރަށް ފަސޭހަކަމާއެކު މި ކިޔާލަނީ. އޭރުން އެ ކިޔެނީ އަކުރު ބަދަލުވެގެން. އެހެން މިތަނުގަ ވިސްނަންވީ މި ޢައިން ރަނގަޅަށް އަދާކުރުމަށް. އަލް ޢާލަމީން، ޢާލަމީން. ތިންވަނަ ކަލިމާގަ މިއޮތީ އައްރަޙްމާން. އައްރަޙްމާން މިތަނުގަ މިވާ ޖީމް ޙާ. މި ޙާ އަދާކުރާއިރުވެސް ބައެއް ފަހަރު މި އިވެނީ ހާގެ އަޑު. އައްރަޙްމާ، ރަޙްމާ. އަދި ހާގެ އަޑު، އަދި އެއާ އެކީގަ ހާގަ ސުކުން ވެސް އެބަދޭ ބައެއް ފަހަރު އުބުފިއްޔަކަށް ބަދަލުވެގެން. އެހެން މިތަނުގަ ވިސްނާނީ ރާގެ އަބަފިލިން ޙާ ސުކުން އަދާކުރަން. ރަޙް، އައްރަޙްމާ، އައްރަޙްމާން. ހަތަރުވަނަ ކަލިމަޔަކީ އައްރަޙީމް. ހަމަ މި ކަލިމާގަ ވެސް ޙާ ބޮޑަށް ސަމާލުކަން ދޭންވާ އަކުރަކަށް މިއޮތީ ޙާ. މި ޙާ ބައެއް ފަހަރު ކުރިން ވެސް ބުނިހެން ހާގެ އަޑުން ބައެއް ކުދިންނަށް އެބަ ކިޔޭ ބައެއް ފަހަރު. މިސާލަކަށް އައްރަޙީމް. މީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން ދޯ؟ އެހެން ކިޔާފި ކަމަށް ވާނަމަ އެ އަކުރު އެ ދިޔައީ މުޅިން ބަދަލުވެގެން. އެހެންވީމަ ރަނގަޅު ގޮތަކީ އައްރަޙީމް، އައްރަޙީމް. ހަތަރުވަނަ އާޔަތުގަވާ މާލިކި، މާލިކި ޔައުމި. މި އާޔަތުގަ މިވާ ޔައުމި. ޔައުމި ކިޔާއިރު މިއޮތީ ޔާގެ ފަހަތުގަ ކޮން އަކުރެއް؟ ވާވް. ވާވް ސުކުން. ޔައުމި. ވާވް އަދާކުރަން މި ޖެހެނީ ދެތުންފަތް ވައްކޮށްލައިގެން. އެހެންނަމަވެސް ބައެއް ފަހަރު މި ވާވްގެ އަޑު ކަރުތެރެއަށް ދިޔައިމަ މި ވާގޮތަކީ ވާވްގެ އަޑު ބަދަލުވަނީ އަލިފްގެ އަޑަށް ނޫނީ އަލިފްގެ ދިވެހިން މި ކިޔާ އުބުފިލި ޖެހިގެންވާ އަލިފެއް ގޮތަށް ޔައޯ، ޔައުމިއްދީ. އުބުފިއްޔަށް މިދެނީ އަޑު. މިތަނުގަ ދެ ތުންފަތުގަ އަޑު ބަހައްޓަންވީ. مَالِكِ يَوْمِ، يَوْمِ الدِّينِ. ދެން އެއް ކަލިމަޔަކީ نَعْبُدُ. نَعْبُدُ މި ކަލިމާގެ މިވާ ޢައިން، ސުކުންވެގެންވާ ޢައިން. މި ޢައިންގެ އަޑު ބައެއްފަހަރު އެބަދޭ ވާވްގެ އަޑަށް ބަދަލުވެގެން. މިސާލަކަށް نَوْبُدُ، نَوْ، نَوْ. އެއީ އެއްގޮތް. އަނެއްފަހަރަކަށް މިވާ ގޮތަކީ ޢައިންގަ ވެސް މި ސުކުން ބަދަލުވެގެން މިދަނީ އުބުފިއްޔަކަށް. އެހެންމަ މި ދެ ކަމަށް ވާނެ ސަމާލުކަން ދޭން. نَعْبُدُ، نَعْبُدُ. ދެން މިއޮތީ نَسْتَعِينُ. މި ކަލިމާގަސް މިއޮތީ ޢައިނެއް. މި ޢައިން ހަމަ ބައެއްފަހަރު އެބަ ކިޔާލެވޭ އަލިފްގެ އަޑުން ނޫނީ ހަމްޒާގެ އަޑުން. نَسْتَئِينُ، نَسْتَئِينُ. މީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ نَسْتَعِينُ، نَسْتَعِينُ. ހަވަނަ އާޔަތުގަވާ اهْدِنَا الصِّرَاطَ ގެ اهْدِنَا. މި ހާ ސުކުން. އެތަނުގަ މިއޮތީ ހާގަ ސުކުން. އެހެންނަމަވެސް ބައެއްފަހަރު ހާގެ ސުކުން އުބުފިއްޔަށް ވެސް ބަދަލުވެގެން އެބަދޭ، اهْدِنَا. އެހެން ވެސް އެބަ ކިޔޭ. އަދި ހަމައެއާއެކު މި ހާ އެބަ ބަދަލުވޭ ޖީމް ޙާޔަކަށް. މީ މަދުން ނަމަވެސް ބައެއްފަހަރު އެބަ ކިޔޭ اهْدِنَا الصِّرَاطَ. އެހެން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ ހާ މިތަނުގަ ކިޔުން. اهْدِنَا، اهْدِنَا. ހަވަނަ އާޔަތުގަވާ އަނެއް ކަލިމަޔަކީ الصِّرَاطَ، صِرَاطَ. މި އަކުރުގަ މިވާ ޞާދް، ރާ، އަލިފް، ޠާ، މި ހުރިހާ އަކުރުތަކަކީ ވެސް ބަރުކޮށް އަދާކުރަންޖެހޭ އަކުރުތަކެއް. އެހެންވީމަ ޞާދް ފުރަތަމަ އޮތީ. ޞާދް ލުއިވެއްޖިއްޔާ، ޞާދް ކިހިނެއް ވާނީ؟ ސީނުގެ އަޑަށް ބަދަލުވެގެން ދާނެ. އެހެން ވަރަށް ބޮޑަށް ވިސްނަންވާނެ މިތަނުގަ ޞާދް އަދާކުރުމަށް. ބައެއްފަހަރު ކުދިން ކިޔަވާއިރު، الصِّرَاطَ މި ކިޔަނީ. ސީ، އޭރުން އެދިޔައީ ސީނަށް، ސީނުގެ އަޑު އޭރުން އެ އަންނަނީ. އިނގޭ؟ ސީންގެ އަޑު އައިމަ ކިހިނެއް ވާނީ؟ އަކުރު ބަދަލުވެގެން ދިޔައީ. އެހެން ރަނގަޅު ގޮތަކީ ޞީ. ޞީ، ދެން މިއޮތީ ރާ. صِرَاطَ. صِرَاطَ. މި ކަލިމާގަ މިވާ އެންމެ ފަހު އަކުރު ޠާ. ޠާ ވެސް ބައެއްފަހަރު އެބަދޭ ލުއިވީމަ ކިހިނެއް ވާނީ ޠާ؟ ތާޔަކަށް ބަދަލުވެގެން ދާނެ. ތާގެ އަޑަށް. އެހެންމަ މިސާލަކަށް، صِرَاطَ، ތަ، ތަ، އެހެން ނޫނިއްޔާ ބައެއްފަހަރު އެބަ ކިޔޭ އެ ޠާގަ އަބަފިލި ބަދަލުގަ އުބުފިލި ޖެހިގެން. صِرَاطَ، ދެ ތުންފަތް އުބުފިއްޔަށްވާ ގޮތަށް ނޫނީ އޯ ކުރެވިގެން ދޭ. އެހެން އެ ޠާ ބަރުކުރުމަށްޓަކާ ތުންފަތް އޫ ނުކުރާތި. އެހެންމަ ކިޔާނީ الصِّرَاطَ، الصِّرَاطَ. ދެން އެއް ކަލިމަޔަކީ الَّذِينَ. މި ކަލިމާގަ ހިމެނޭ ޛާލް. ޛާލްގެ އަޑު ވަރަށް ފަސޭހައިން ބަދަލުވެގެން ދޭ ޒާގެ އަޑަށް. އެއީ އަހަރެމެންގެ ބަހުރުވައިގަ އޮންނަ އަކުރަކީ ކޮން އަކުރެއް؟ ޒަވިޔަނި ދޯ؟ އެހެން ޒަވިޔަނީގެ އަޑަށް ނޫނީ ޒާގެ އަޑަށް ބަދަލުވެގެން މިދަނީ. އެހެން މި އަކުރު ރަނގަޅުކޮށްލަންވީ. الَّذِينَ، الَّذِينَ، الَّزِينَ ކިޔައިފިއްޔާ އެއީ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ الَّذِينَ. صِرَاطَ الَّذِينَ. ދެން އެއް ކަލިމަޔަކީ أَنْعَمْتَ. أَنْعَمْتَ. މި ކަލިމަ ކިޔުމުގަ ބައެއް ފަހަރު އަހަރުމެން ބޮޑެތި މީހުންނަށް ވެސް މި ދެ އަކުރު އޮޅޭގޮތްވޭ. އެއީ ހަމްޒާޔާ ޢައިނާ. ބައެއް ފަހަރު ޢައިނު، ހަމްޒާ އޮންނަ ތަނަށް ޢައިނު ކިޔޭ، ޢައިނު އޮންނަ ތަނަށް ހަމްޒާ ކިޔޭ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ވިސްނައިގެން ކިޔަންވާނެ. މި ހުރިހާ ތަނެއް ވެސް ކިޔަންވާނީ، ހުރިހާ އަކުރެއް ވެސް ކިޔަންވާނީ ވަރަށް ބޮޑަށް ވިސްނައިގެން. އެހެންނަމަވެސް މި ކަލިމާގެ މި ވާގޮތަކީ ބައެއް ފަހަރު އެ އޮންނަ އަކުރު އެހެން އަކުރަކަށް ބަދަލުވެގެން އެބަދޭ. އެ އިސް ފަސްވުން ނޫނީ ކުރިއަށް ކިޔަންވާ އަކުރު ފަހުން ކިޔުން ނޫނީ ފަހުން ކިޔަންވާ އަކުރު ކުރިން ކިޔުން ކަހަލަ ގޮތެއް އެބަ ދިމާވޭ ބައެއް ފަހަރު. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ މި އޮތް ގޮތަކީ أَنْعَمْتَ. އޭގެ ބަދަލުގަ ކުދިންނަށް ބައެއް ފަހަރު މި ކިޔަނީ أَنْأَمْتَ. މި ދެގޮތަށް ވެސް އެބަ ކިޔޭ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ أَنْعَمْتَ. އެ މި ދެ އަކުރަކީ ހަމްޒާޔާ ޢައިން. މި ދެ އަކުރަށް ސަމާލުވާންވީ ބޮޑަށް. ދެން ހަތްވަނަ އާޔަތުގަ މި ހިމެނޭ عَلَيْهِمْ. عَلَيْهِمْ ގެ ޢައިން. މި އަކުރަކީ ކުރިން ވެސް ބުނެވުނުހެން ވަރަށް ފަސޭހައިން ޢައިންގެ އަޑު އަހަރެމެންގެ ބަހުރުވާގެ ނުހިމެނޭ އަކުރަކަށް ވާތީ އަހަރެމެން މި ކިޔަނީ أَلَيْهِمْ. އެހެންވީމަ އެއީ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ عَلَيْهِمْ. عَلَيْهِمْ. ދެން އެއް ކަލިމަޔަކީ غَيْرِ. غَيْرِ. އަދާކުރާއިރު މި ޣައިންގެ ފަހަތުގަ މިއޮތް ކޮން އަކުރެއް މިއޮތީ؟ ޔާ. ޔާގަ އޮތީ ސުކުން. غَيْرِ ކިޔާއިރު އަހަރެމެން ދިވެހިން ބައެއް ފަހަރު މިހެން ހުންނަ ކަލިމަތައް އަހަރެމެން ކިޔާ އުޅޭ ގޮތަށް ކުޑަކޮށް އިމާލާވެގެން ދަނީ. މިސާލަކަށް ޣައިރި، ޣައި، އިބިފިލި ޖެހިގެންވާ، އަލިފްގެ އިބިފިލި ޖެހިގެންވާ ކަހަލަ ގޮތަކަށް. އޭރުން ޔާގެ ސުކޫނުގެ އަޑެއް ނުއިވޭނެ، އިވޭނީ އަލިފެއްގެ އިބިފިލި ޖެހިގެންވާ ގޮތަށް، އިމާލާވެގެންދާ ގޮތަށް. އެހެން އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ ޣައިރި، ޣައިރި. ހަތްވަނަ އާޔަތުގައިވާ އަލްމަޣްޟޫބި. މި ކަލިމާގަ ހިމެނޭ ދެ އަކުރެއް، އެއީ ޣައިން އަދި ޟާދް. ދެން އަހަރުމެން ބަލާނީ ޟާދް. ޟާދަކީ ވަރަށް އުނދަގޫ އަކުރެއް އަދާކުރަން. އެހެންވީމަ ޟާދްގެ ބަދަލުގަ ބައެއްފަހަރު މިވާގޮތަކީ ލާމްގެ އަޑު އެބައާދޭ، ބައެއްފަހަރު ދާލްގެ އަޑު އެބައާދޭ. އެހެން ހުރިހާ ކުދިން ވެސް ސަމާލުވާންވާނެ އެ އަކުރުގެ އަޑު ގެނައުމަށް. މަޣްޟޫބި، މަޣްލޫބި ކިޔައިފިއްޔާ ލާމަކަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ މަޣްޟޫބި. ދެން ހަމަ މި އާޔަތުގަ ހިމެނޭ ކުރިން ވެސް ކިޔާދެވުނު ކަލިމައެއް ޢަލައިހިމް. ހަމަ މި ކަލިމާގަ ވެސް ވިސްނަންވީ ޢައިން އަދާކުރުމަށް ބައެއްފަހަރު ހަމްޒާ ޢައިންގެ ބަދަލުގަ އެބަ އަދާކުރެވޭ. ދެން އޮތް ކަމަކީ، ދެން އޮތް ކަލިމަޔަކީ ވަލައްޟާއްލީން. ޟާއްލީންގެ ހިމެނޭ ޟާދް. ކުރިން ވެސް ބުނެވުނުހެން ޟާދަކީ އުނދަގޫ އަކުރެއް. އެ ޟާދްގެ އަޑު އެބަދޭ ދާލުގެ އަޑަށް ބަދަލުވެގެން، ޟާދްގެ އަޑު އެބަދޭ ލާމްގެ އަޑަށް ބަދަލުވެގެން، އަދި ޟާދްގެ އަޑު އެބަ ބަދަލުވޭ ބައެއްފަހަރު ޡާގެ އަޑަށް ވެސް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ސަމާލުވާން ވާނެ. އަދި މި ޟާދް ކިޔުމުގަ ޟާދްގެ ބަރުކުރުމަށްޓަކާ އޯބޯފިލި ޖެހޭ ގޮތަށް އަނގަ އޫކޮށްގެން އެބަ އަދާ ކުރެވޭ. ވަލައްޟާއްލީން. މިވެސް ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ އަނގަ ވަށް ނުކޮށް ބަރުކުރެވޭތޯ ބަލާނީ. ވަލައްޟާއްލީން. ޟާއްލީން. މިގޮތަށް. އެހެން ހުރިހާ ކުދިން ވެސް މި ސޫރަތް ކިޔަވާ ނިންމާފަ އާމީން ބާރަށް ކިޔަންވާނެ. އިނގޭ؟ މި ސޫރަތަކީ ދުޢާއެއް. އެހެންވީމަ އުސްތާޛު އުއްމީދު ކުރަން، އުސްތާޛު މި ކިޔާދިން ކަލިމަތައް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އަދާ ކުރާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.